މަންތިރި ސްޕޮންސަރ ކުރީ ޖައުޒާން ހޯލްޑިންގްސް އަދި ޕިރަމިޑް. މިރޭގެ މަންތިރި ޕްރޮގްރާމްގެ މެހެމާނަކީ ޤައުމީ ޕާޓީގެ ފައުންޑަ މެމްބަރ ޑޮކްޓަރ މުޙައްމަދު ޖަމީލް އަޙްމަދު. ޕްރޮގްރާމާއެކު ތިޔަބޭފުޅުންގެ ކުޑޫ. އަޅުގަނޑުގެ ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޖަމީލް، ގަބޫލު ކުރައްވަންތޯ މި ޕާޓީ ސިސްޓަމަކީ ރާއްޖެއަށް އެންމެ ފައިދާހުރި ވެރިކަން ކުރުމުގެ ނިޒާމް ކަމަށް؟ ޕާޓީ ނިޒާމް. ޕާޓީ ނިޒާމް. އާދެ، ޕާޓީ ނިޒާމަކީ ދެން މިހާރު ދުނިޔޭގެ ހަމަ ހުރިހާ ތަނެއްގެހެން ރަނގަޅު ވެރިކަމެއް ކުރުމަށްޓަކާ، ގިނަ ބައެއްގެ މަޝްވަރާ ހޯދުމަށްޓަކާ ތައާރަފް ކުރެވިފައިވާ ނިޒާމެއް. އެހެންވީމަ އެގޮތަށް ބަލާއިރު އަޅުގަނޑު ޤަބޫލު ކުރަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެންގެ އިސްލާމީ ޝަރީއަތުގެ ވެސް މި ވަރަށް މުހިއްމު އަސާސެއް މަޝްވަރާގެ އުސޫލުން ކަންތައްތައް ކުރުން. އެހެންވީމަ ޕާޓީ ނިޒާމަކީ ގިނަ ބައެއް ތަފާތު ޚިޔާލުތައް ހޯދައިގެން ކަންތައްތައް ކުރާ ނިޒާމެއް. މިހާރު ރާއްޖޭގަ 3 ލައްކަ އާބާދީ، 13 ސިޔާސީ ޕާޓީ. ގަބޫލު ކުރައްވަންތޯ 13 ސިޔާސީ ޕާޓީ މީ ރާއްޖެއަށް އެންމެ އެކަށޭނެ އަދަދު ކަމަށް ނޫނީ މިއަށްވުރެ މަދުތޯ ނޫނީ ގިނަތޯ ވާނެ؟ އަޅުގަނޑުމެންގެ ތެރެއަށް ދެން ބައެއް ކަހަލަ ބަދަލުތައް މިއައީ ތަންކޮޅެއް ލަހުން، އެހެން ނޫންތޯ؟ އެހެންވީމަ ދުނިޔޭގެ އެހެން ފަރާތްތަކުން ތަޖުރިބާ ކޮށްފަ ހުރި ކަންތައްތަކެއް އަޅުގަނޑުމެންނަކަށް ނުވެސް އެނގޭ. އެބޭފުޅުން މި މަރުޙަލާ ކަޑައްތު ކުރީ މާ ކުރީގެ. އެހެންވީމަ މި އަޅުގަނޑުމެން ފެށޭ އިބްތިދާއީ މަރުޙަލާ ކަމަށް ވާތީ އަދި ތަންކޮޅެއް އަވަސް ކަންނޭނގެ ޕާޓީތައް ގިނައޭ ޕާޓީތައް މަދޭ ދަންނަވާކަށް. ތަޖުރިބާއަށް ފަހުގަ އެކަންތައްތައް ހާމަވެގެން ދާނެ. ބައެއް ބޭފުޅުން ވިދާޅުވޭ ޕާޓީ ނިޒާމަކީ ވަރަށް ބައިބައި ކުރުވާ ނިޒާމެކޭ. އަޅުގަނޑުމެންގެ ރާއްޖޭން ވެސް އެކަން ފެންނަމުން މިދަނީ، އަނބި ދަރިން، ދެމަފިރިން ދޭތެރޭގަ އާއިލީ ހަމަނުޖެހުން ޕާޓީ ނިޒާމާ އެއްކޮށް ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ތެރެއަށް އައިސް މިވަނީ. މީ ހަމަ ތެދެއް ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ މިކަން އޮތީ މިހެންތޯ އަޅުގަނޑު މި ބުނާހެން؟ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ މުޅިއަކުން ދެއްތޯ. މިދެންނެވިހެން އަޅުގަނޑުމެންގެ ތެރެއަށް އަލަށް ތައާރަފް ވެގެން މިދަނީ. އަދި އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ދުނިޔޭގެ އެހެން ޤައުމުތަކުގެ ހަމަ ބޮޑެތި ޤައުމުތަކުގެ އަޅުގަނޑުމެންނަށް ޚަބަރު ލިބޭ ގަވަރނަރު މިސާލަކަށް އެއް ޕާޓީއަކަށް ވާ ގަވަރނަރުގެ އަނބިކަނބަލުންނާ ދަރިން އެހެން ޕާޓީގެ ތިއްބަވާ ޚަބަރު އަޅުގަނޑުމެންނަށް އިވޭ ހަމަ ދުނިޔޭގެ ބޮޑެތި ޑިމޮކްރަސީތަކުގެ. އެހެންވީމަ އެ ކަންތައްތަކަކީ ހަމަ އެހެން ތަންތާނގަ ހިނގާ ކަންތައްތަކެއް. އާ ކަމަކަށް އަޅުގަނޑުމެންގެ ތެރެއަށް ތައާރަފްވެގެން އާ ކަމަކަށް ވީމަ އެގޮތަށް ވިސްނެނީ. އެހެނަސް ވަގުތާ އެކީގަ އަޅުގަނޑު މި ޤަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަންތައްތައް ވަކި ހިސާބަކަށް އައިސް ހަމަޖެހުނީމަ އެކަކު އަނެކަކަށް މީގެ ތެރޭގަ ދޭންޖެހޭ އިޙްތިރާމާ އެ ޤަދަރާ އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް މި އަޅުގަނޑުމެންގެ ތެރޭގަ ގެންގުޅެންޖެހޭ އަޚްލާޤީ މިންގަނޑު ވަކި ވަރަކަށް ހިފެހެއްޓުނީމަ އަޅުގަނޑު ހީވަނީ އެކަންތައްތައް އަޅުގަނޑުމެންގެ ތެރެއަށް ރަނގަޅަށް ހަމަޖެހިގެން ދާނެ. އަދި ގައުމީ ޕާޓީގެ ކޮންގްރެސް ނިމުނުތާ އަދި ހޫނުކަން ވެސް ނުކެނޑި މިވަނީ. އަޅުގަނޑުމެންނަށް ފެނުނީ ގައުމީ ޕާޓީގެ ކޮންގްރެސްގަ ރައީސް ކަމަށް އެއްބޭފުޅަކު، ތިން ނާއިބު ރައީސް ކަމަށް ވެސް ހަމަ ވަކި ބޭބޭފުޅުން މިގޮތަށް ގޮސް އަމީން އާއްމު، ޒުވާން ގޮފީގެ ރައީސް، އަންހެނުން ގޮފީގެ ރައީސް، މިއިން ކޮންމެ ދިމާލަކަށް ވެސް ހަމަ ކަނޑައެޅިފަ އޮތް އަދަދަށް ބޭފުޅުން ކުރިމަތިލަވާފަ ވާތަން. މި ޑިމޮކްރެޓިކް އުސޫލުތަކާ ބަލާއިރުގަ ކިހިނެއްތޯ ދެކިވަޑައިގަންނަވަނީ؟ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވަކިވަކި ބޭފުޅުން ކުރިމަތިލީމަ އެއީ ޕާޓީގެ ތާއީދު ރައްޔިތުންގެ ތެރެއިން ހުއްޓާ ޕާޓީގެ މެމްބަރުން ނެތީތޯ؟ ކީކޭތޯ ޖަމީލު ވިދާޅުވާނީ މިކަހަލަ ކަންތަކަށް؟ ނޫން، މި ޕާޓީގެ މެމްބަރުން ނެތިގެނެއް ނޫން. މީގެ ބަލަންވީ ކުޑޫ އަޅުގަނޑު ބަލަން ޖެހެނީ މި ފުރުސަތު މި ކަންތައް ގެންދިޔަ ކިހިނަކުންތޯ ދެއްތޯ؟ އަޅުގަނޑުމެން ވެސް މަޤާމުތަކަށް ބޭފުޅުން ކުރިމަތިލާން އިޢުލާން ގޮވާ އަދި މަޤާމުތަކަށް ކުރިމަތިލުމުގެ ފުރުސަތު ހުރިހާ ބޭފުޅުންނަށް އޮތް. އެހެން ބޭފުޅުންގެ ތެރެއިން ކުރިމަތިލެއްވި ބޭފުޅުން މިދެންނެވިހެން މި މަޤާމުތަކަށް މި އިންތިޚާބުވެގެން މިދިޔައީ. ދެން މިހާރު އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ އަޅުގަނޑުމެންގެ ތެރެއިން އަދި މި އެއްބޭފުޅަކު ކުރިމަތި ލިޔެކޭ ކިޔާ އެބޭފުޅާ އޮޓޮމެޓިކުން ނުއެއް ހޮވޭ. އަޅުގަނޑުމެންގެ އަސާސީ ޤަވާއިދަށް މިހާރު މި ކޮންގްރެސް ތެރޭގެ މިވަނީ އިސްލާހު އައިސް އަދި އިސްލާހުގެ މަތިން ހުރިހާ މި ބޭފުޅުން މި އިންތިޚާބުވެގެން މި ދިޔައީ. އޭގެ މާނައަކީ އަޅުގަނޑުމެން ތެރެއިން ވަކި ބޭފުޅަކު އެއް މަޤާމަކަށް އެއްބޭފުޅަކު ކުރިމަތި ލެއްވި ކަމުގަ ވީނަމަވެސް އަސާސީ ގަވާއިދުގެ މިހާރު އޮތް ގޮތުން އެބަ ޖެހޭ އެބޭފުޅަކު މި ކޮންގްރެސްއަށް މި ފެންނަ ނުފެންނަ ކަމުގެ ވޯޓަކަށް ވަޑައިގެން އެ ވޯޓުން އެބޭފުޅާ އިންތިޚާބުވެ ވަޑައިގަންނަވަން. އެހެން އެގޮތުގެ މަތިން މާނައަކީ ކޮންގްރެސް ތެރޭގެ އެބޭފުޅާ އަދި އެއްބޭފުޅަކަށް ވިޔަސް އެބޭފުޅަކަށް ވޯޓު ނުލިބޭ ކަމުގަ ވަންޏާ އެބޭފުޅަކު އިންތިޚާބެއް ނުވެވޭނެ. އެހެންވީމަ އެހެން ޕާޓީތަކުގެ އެއްބޭފުޅަކު ކުރިމަތި ލައްވައިގެން އޮޓޮމެޓިކުން ހޮވޭ ގޮތަކަށް ނޫނޭ ޤައުމީ ޕާޓީގެ އަސާސީ ގަވާއިދުގެ މިއޮތީ. އަދި އެގޮތުގެ މަތިން ނޫން މިހާރު އިންތިޚާބުވެގެން މި ދިޔައީ ވެސް. ހަމަ ވޯޓަށް އަހައިގެން ވޯޓު ލިބިގެން ވޯޓުގެ ޒަރީޢާއިން މި އިންތިޚާބުވެގެން މި ދިޔައީ. އޮޓޮމެޓިކުން ހޮވޭ ގޮތަކަށް ނޫން މިއޮތީ އެކީ. އެހެންވީމަ ތި ވިދާޅުވަނީ ޑިމޮކްރެޓިކް ހަމަތަކުގެ ވަރަށް ޑިމޮކްރެޓިކް. ރާއްޖޭގެ އެއްވެސް ސިޔާސީ ޕާޓީގެ ތެރޭގަ ނެތްފަދަ ހަރުދަނާ މި ޑިމޮކްރަސީ ނިޒާމެއް އޮތްކަމަށް އަޅުގަނޑު ދެކެން ދިވެހި ޤައުމީ ޕާޓީގެ ތެރޭގަ. ޤައުމީ ޕާޓީއަށް އާއްމު ރައްޔިތުންގެ ތެރޭގަ ތާއީދު އޮތްކަމަށް ގަބޫލު ކުރެވޭތޯ؟ ޝައްކެއްވެސް ނެތް. ބައްލަވާ، މި ކުޑޫ ތި ވިދާޅުވާއިރުގަ އަޅުގަނޑުމެން މި މަސައްކަތް ފެށި ހިސާބަށް ނަޒަރު ހިންގާލަން އެބަޖެހޭ. އަޅުގަނޑުމެން ފުރަތަމަ މަސައްކަތް ފެށީ އޭރު އަދި ސީދާ ޕާޓީއެއް ނެތްކަމުގަ ވީނަސް ޑޮކްޓަރ ޙަސަން ސަޢީދު ރިޔާސީ އިންތިޚާބަށް ކުރިމަތި ލެއްވި ހިސާބުން ވަރަށް ގިނަ ބޭފުޅުން ރާއްޖޭގެ ވާދަ ކުރެއްވި ވަރަށް ވާދަވެރި އިންތިޚާބެއް. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ވެރިކަމުގެ ނިޒާމަށް އާ ބަދަލުތަކަކާ ގުޅިގެން ވަރަށް ވާދަވެރިކޮށް ދިޔަ އިންތިޚާބެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ހުރި ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ހުރި. މިހާރު މިއޮތްވަރަށް ވެސް ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އޭރަކު މީޑިއާއިން ފުރުސަތުތަކެއް ނުލިބުނު މި އިންތިޚާބު ތެރޭގަ. އެހެންނަމަވެސް އެ ހުރިހާ ފިއްތުންތަކުގެ ތެރެއިން ވެސް ބައްލަވާ ޑޮކްޓަރ ޙަސަން ސައީދު ހޯއްދެވި ކާމިޔާބީ ދެއްތޯ އެންމެ ބޭފުޅަކަށް ބައްލަވާ. އޭގެ ފަހުން އަޅުގަނޑުމެން އެ މަސައްކަތުގެ ހަރަކާތްތެރި އެންމެން ގުޅިގެން އުފެއްދި ޕާޓީން ޕާޓީ. ޕާޓީގެ މި ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ ރަނގަޅު އަޅުގަނޑުމެންގެ ތެރެއިން ވާދަކުރެއްވި ވަރަށް ގިނަ ބޭފުޅުންނަކަށް ކާމިޔާބެއް ލިބިވަޑައެއް ނުގަ. އެހެނަސް ވޯޓުގެ ނިސްބަތަށް ބައްލަވާ ކަމުގަ ވަންޏާ ރާއްޖޭގެ ތިންވަނައަށް އެންމެ ގިނަ ވޯޓް ލިބުނީ އަޅުގަނޑުމެންގެ ޕާޓީ. އެހެންވީމަ ކަނޑައެޅިގެން އެބަ އެނގޭ ރައްޔިތުންގެ ވަރަށް ގިނަ ބައެއްގެ ތާއީދު އެބަ އޮތް. ރައްޔިތުންގެ މަޖިލީހުގެ ތިބޭފުޅުންގެ ފަރާތުން 21 ބޭފުޅުން ކުރިމަތިލެއްވި. ކުރިމަތިލައްވައިގެން އަދި ހަމަ އެއާއެކު ޕާޓީގެ ޙަސަން ސައީދު އެންމެ އިސްކޮށް މަސައްކަތް ކުރެއްވި، ވިދާޅުވަނީ އެއީ އެންމެ ގާބިލު ކެންޑިޑޭޓު ކަމަށް. އެކަމަކުވެސް ތިބޭފުޅުންނަށް ސެކިއޯ ކުރެއްވުނީ ދެ ސީޓު. އޭގެ އަޅުގަނޑު ކުރާނެ ކަމެއް ނެތެއް ނޫންތޯ؟ ދެއްތޯ މިހާރު އަޅުގަނޑުމެންގެ ތެރެއަށް މި ބަދަލުތައް އާއިރުގަ ރައްޔިތުންނަށް ވިސްނާދީފަ މިއޮތީ ވަރަށް ތަފާތު ވިސްނުންތަކެއް. ރައްޔިތުންނަށް ސިޔާސީ ވަރަށް ގިނަ ފަރާތްތަކުންނާ އަދި އެހެނިހެން ފަރާތްތަކުން ވިސްނާދީފަ މިއޮތީ މަޤާމްތަކަށް މީހުން އައްޔަންކުރުމުގަ ކޮންމެހެން ބަލާކަށް ނުޖެހޭ އެމީހެއްގެ އުނގެނިފަ ހުރި މިންވަރާ އަހުލުވެރިކަމާ ފަންނުވެރިކަމުގެ މައްޗަކަށް ބަލާކަށް ނުޖެހޭ. މިހާރު ބަލާހެން ހީވޭތަ؟ އަޅުގަނޑަށް އެކަން އެނގޭނީ އިންތިޚާބުތަކަށް އައީމަ. އެހެންނަމަވެސް އެ ވާހަކަ އަޅުގަނޑު ދައްކަން ޖެހޭ މުޖުތަމަޢެއްގެ ހައިސިއްޔަތު ދެއްތޯ. އެހެންވީމަ މީހުންނަށް ވިސްނާދިނީ ނޫނެކޭ ކޮންމެ ކަހަލަ މީހަކު އައިސް ތިމާމެންގެ ޕާޓީއަށް ކުލައެއް ތިމަންނަ. އަޅުގަނޑު މިއަދު ތަޙައްމަލު ކުރަމުން މިދަނީ އެކަމުގެ ހިތި ތަޖުރިބާ. އެގޮތަށް ކަންތައް ކޮށްފިކަމުގަ ވަންޏާމު މުޖުތަމަޢެއް ސަލާމަތް ނުވާނެކަން އެނގެނީ. ކީއްވެގެންތޯ އެހެން މުޖުތަމަޢުތައް ކުރިއަށް ދަނީ؟ މުޖުތަމަޢުތައް ކުރިއަށް ދަނީ އެ މުޖުތަމަޢުގަ ފަންނުވެރިކަމާ، އަހުލުވެރިކަމާ، އުނގަންނާދިނުމާ، އުނގެނުމުގެ މައްޗަށް ބިނާ ވެގެން ދޮއްތޯ މުޖުތަމަޢެއް ކުރިއަށް ދަނީ. އަޅުގަނޑުމެން ޑޮކްޓަރެކޭ ކިޔާފަ މަގުމަތިން މީހަކު ގެނެސް ބައިންދާ އޭނަ ފަރުވާ ދެވޭނެތޯ؟ ނުދެވޭނެ. ހަމަ އެ އުސޫލު ހިންގުމުގެ ދާއިރާ ވެސް އަންނަނީ ހަމަ އެ އުސޫލު. ތި ވިދާޅުވަނީ އެކަމަކު، މިވަގުތު ރައްޔިތުންގެ މަޖިލީހުގެ އެ ތިއްބެވި ބޭފުޅުންނަކީ ތި ވިދާޅުވާ ތައުލީމީ ގާބިލް ބައެއް. ރައްޔިތުންގެ ނިންމުމެއް. އަޅުގަނޑު ނެތިން ތިޔަކަށް ޖަޖްމަންޓެއް ދޭކަށެއް. އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ ކީއްވެގެންތޯ ތިބޭފުޅާ ތިބޭފުޅާގެ ދަރިފުޅަށް ރަނގަޅު މުސްތަގުބަލެއް ހޯދާދޭން ސްކޫލްތަކަށާ އުނގަންނާދިނުމަށް އެހާ ބޮޑު އަތުގަ އޮތީ އޮތްހާ އެއްޗެއް ހޭދަކުރައްވަނީ ކޮންކަމަކާތޯ؟ ކީއްވެގެންތޯ ބައްޔެއްވީމަ ޑޮކްޓަރެއް ކާރިއަށް ދަނީ؟ ކީއްވެގެންތޯ ކަމެއް ޖެހުނީމަ ވަކީލެއް ކާރިއަށް ދަނީ؟ ކީއްވެގެންތޯ މި އެއްޗެއް ރަނގަޅުކުރަންވީމަ އިންޖިނިއަރެއް ކާރިއަށް ދަނީ؟ ހަމަ އެ އުސޫލު ނޫންތޯ މިއޮތީ؟ އެއީ އަޅުގަނޑުމެން އެކަމުގެ ފަންނުވެރި މީހުން. ލޯންޗަކަށް އަރަންޏާ އަޅުގަނޑުމެން ބަލަން ކައްޕިތާނު ހުރިތޯ؟ ކައްޕިއަކާ ނުދާ ނުދަން. ކޮންމެ ކޮންމެ މީހަކީ ނުދުއްވޭކަން އަޅުގަނޑުމެން ނޭނގެ. އެހެންވީމަ ކޮންމެ ކަމަކަށް ވެސް އަޅުގަނޑު ބަލަން ދޮއްތޯ އެކަމުގެ ފަންނުވެރި އަހުލުވެރި މީހަކުތޯ އެކަން ކުރަނީ. މީ އިންސާނީ ހަމަ. މި ހަމައިގެ މަތިން މުޖުތަމަޢުތައް ކުރިއަށް ދަނީ. އަޅުގަނޑު ޤަބޫލު ކުރާ ގޮތުގަ އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑު މުޖުތަމަޢު ވެސް ކޮންމެސް އެއް ހިސާބަކުން އެކަން ވިސްނޭ. އަދުގެ ސަރުކާރުން ކަންތައް ކުރައްވާ ގޮތުގެ ޒިންމާ ގައުމީ ޕާޓީން ވެސް ނަގަން ޖެހޭނެ ކަމަށް އިދިކޮޅު ބައެއް ސިޔާސީ ޕާޓީތަކުގެ އިސްވެރިން ވަނީ އެކި ޖަލްސާތަކުގަ ވިދާޅުވެފަ. އެއީ ތެދެއް ކަމަށް ގަބޫލު ކުރައްވަން؟ އެއްގޮތަކަސް ގަބޫލެއް ނުކުރަން. އެއްގޮތަކަސް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ނުކުރާ ސަބަބަކީ އަޅުގަނޑުމެންގެ ޒިންމާއަކީ، އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތަކީ ވިސްނާދިނުން. އަޅުގަނޑުމެން ރައްޔިތުން ކުރިމައްޗަށް މިދަނީ، ރައްޔިތުންނަށް ދިވެހި ޤައުމާ، ރައްޔިތުންގެ މަސްލަހަތާ، ރައްޔިތުންނަށް ޚިދުމަތްތަކެއް ކޮށްދިނުމަށްޓަކާ. ޤައުމީ މަސްލަހަތަށްޓަކާ އަޅުގަނޑުމެން ގޮސް ވިސްނާދިނިން، އަޅުގަނޑުމެން ކިޔާދިނިން. ރައްޔިތުންގެ ކަންތައްތައް ކުރުމަށްޓަކާ ހަމަ ދެންމެ ދެންނެވިހެން، އެކަމަށް އަހުލުވެރިކަމާ، ފަންނުވެރިކަމާ، އެކަމަށް އެންމެ އެކަށީގެންވާ ބޭފުޅުން ކަންތައްތަކަށް އިސް ކުރައްވާށޭ. އެ ވާހަކަ އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ރައްޔިތުންނަށް ވިސްނާދިނިން. އަދި އަޅުގަނޑު ވިސްނާދިނިން، އަޅުގަނޑުމެންގެ ތެރޭގަ ވޯޓަކީ ހަމަ މިހެން ހުރެފަ ދޫކޮށްލާ އެއްޗަކަށް ނަހައްދަވާށޭ. އަމާނާތެއް ކަމަށް ވިސްނާވަޑައި އެކަން ކުރައްވާށޭ. މިއަދު ނަތީޖާއަކީ ކޮބާތޯ ބައްލަވާ. އަޅުގަނޑުމެން ފެނޭ ދެއްތޯ ރަށްރަށުގަ މިތިބި ކޮންކަހަލަ މީހުންނެއްތޯ؟ ކައުންސިލަރުންނާ އެކި ކަހަލަ ނަންނަމުގަ އުފައްދަވާ ތިބި ތަފާތު އޮފީސްތަކުގަ ހަރަކާތްތެރިވާ ބޭފުޅުންގެ ވާހަކަ ނުދައްކާ އެންމެ ދުލެއް އަޅުގަނޑަކަށް ނުފެނޭ މިއަދު. އެހެންވީމަ އަޅުގަނޑުމެން ކީއްވެގެންތޯ އެ ޒިންމާ އަދާ ނަގަންވީ؟ ކޮބާތޯ އަޅުގަނޑުމެންގެ ޤައުމީ މަސްއޫލިއްޔަތު؟ ކޮބާތޯ ފަރުދެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އުފުލަން ޖެހޭ މަސްއޫލިއްޔަތު؟ ކޮބާތޯ މުޖުތަމަޢެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އުފުލަން ޖެހޭ މަސްއޫލިއްޔަތު؟ ކޮބާތޯ މައިންބަފައިންގެ ހައިސިއްޔަތުން އުފުލަން ޖެހޭ މަސްއޫލިއްޔަތު؟ ކޮންމެ މީހެއްގެ ކޮނޑުގައި އެބައޮތް މަސްއޫލިއްޔަތެއް. އެއީކީ ހަމައެކަނި ޖަމީލުގެ މަސްއޫލިއްޔަތެއް ނޫން، އެއީ ހަމައެކަނި ކޫޑޫގެ މަސްއޫލިއްޔަތެއް ވެސް ނޫން. ކޮންމެ ފަރުދަކު އުފުލަން ޖެހޭ މަސްއޫލިއްޔަތެއް. އެހެންވީމަ އިސްލާމް ދީނުގައި އޮންނަނީ ކޮންމެ މީހެއްގެ މަސްއޫލިއްޔަތެއް އޮވޭ. އެ ދުވަހު އަޅުގަނޑުގެ ވޯޓު އަދާ ކުރިއިރުގަ މަސްއޫލިއްޔަތު އަދާ ކުރިނަމަ މިއަދު މިހެން ނުވީސް. ރޭ މި ގައުމީ ޕާޓީގެ ކޮންގްރެސްގަ ވެސް މައިގަނޑު ގޮތެއްގަ ގިނަ ބޭބޭފުޅުން ވިދާޅުވެފަ ހުރީ، މިހާރު މިހެން ވީނަމަ މިހެނެއް ނުވީހޭ، މިހެން ވީނަމަ މިހެނެއް ނުވީހޭ. ހަމަ އަޅުގަނޑު މި ބުނާ ގޮތަށްތޯ ހަމަ އެހެންތޯ ވިދާޅުވެފަ ހެރި ބޭފުޅުން. އަޅުގަނޑުމެން ހޮވިނަމަ ނޫނީ އަޅުގަނޑުމެންގެ ބޭފުޅުން ހޮވިނަމަ މިއަދު އަޅުގަނޑުމެންގެ ބޭފުޅުންނެއް ނޫން މި ދަންނަވަނީ. އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ ޤައުމެއްގެ ކޮންމެ ފަރުދަކު އަޅުގަނޑު ތަކުރާރުކޮށް މި ދަންނަވަނީ ޤައުމުގެ ކަންތައްތަކަށް އަޅުގަނޑުމެން ގޮތްތައް ނިންމާއިރުގަ ވިސްނާވަޑައިގަންނަވާށޭ. ވިސްނާވަޑައިގެން ރަނގަޅު ގޮތްތައް އިޚްތިޔާރު ކުރައްވާށޭ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު މިއަދު ވަރަށް ގިނަ ފަރުދުންނާ އަޅުގަނޑުމެންނާ ދިމާ އެބަވޭ. ތިމަންނާމެން މިއަދު ކުދިންނަށް އުނގަންނާދިނުމުގެ ބޭނުމެއް ނެތޭ. ތިމަންނާގެ ދަރިފުޅު ޑިގްރީ ހަދާން އައިސް ގޭގެ އެބަ ހުއްޓޭ. އޯ ލެވެލް ހަދާފަ ދާނެ ތަނެއް ނެތޭ. އޭނަ އެހެން ހުއްޓާ އޭނަޔާ އެއްކޮށް ސްކޫލަށް ދިޔަ، ސްކޫލުން ޑްރޮޕް އައުޓް ފެއިލްވެފަ މަގުމަތީގަ ހަޅޭލަވަން ހުރި މީހާ މިއަދު ޓައި އަޅާގެން ރަށު ކައުންސިލަކަށް ހުރީ. އެ އަޅުގަނޑުމެން ދައްކާ ވާހަކަ އެކަންޏެއް ނޫން ދޮއްތޯ. އެހެންވީމަ އަޅުގަނޑު މި ދައްކާ ވާހަކަޔަކީ އެ މަސްއޫލިއްޔަތު އަޅުގަނޑުމެން ރަނގަޅަށް އަދާ ކުރި ނަމަހީ، މިއަދު އަޅުގަނޑުމެން މި ތިބި މަޤާމުގަ ނުތިބޭނެ. އެޔަކީ ހަމައެކަނި އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތެއް ނޫނޭ. ކޮންމެ ދިވެއްސެއްގެ ވެސް މަސްއޫލިއްޔަތެކޭ. ގައުމީ ޕާޓީން މިއަދު މި ވެރިކަން ކުރަމުންދާ އެމްޑީޕީއާއެކު އެއްގަލަކަށް އަރާ މި ކޯލިޝަނެއްގެ މަސައްކަތް ކުރެއްވިއިރުގަ ވިދާޅުވަނީ އެއްވެސް ޝަރުތަކާ ނުލައި މަސައްކަތް ކުރަން އެއްބަސްވެފަ ވާނީ. ސަރުކާރަށް ވެރިކަމަށް އައު